పార్వతీపురం మన్యం జిల్లా గుమ్మలక్ష్మీపురం మండలంలో వివిధ కార్యక్రమాలలో ప్రభుత్వ విప్ మరియు ఎమ్మెల్యే తోయక జగదీశ్వరి పాల్గొన్నారు. ముందుగా జేకేపాడు గ్రామంలో ఎన్టీఆర్ భరోసా పెన్షన్ పంపిణీ పాల్గొని లబ్ధిదారుల ఇళ్ల వద్దకు వెళ్లి పింఛన్ నగదు మొత్తాన్ని అందజేశారు. అనంతరం చెమడుగూడ గ్రామంలో నీటి తొట్టెల నిర్మాణాన్ని ప్రారంభించారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ ఇచ్చిన మాట ప్రకారం సీఎం చంద్రబాబు నేతృత్వంలో కూటమి ప్రభుత్వం రాష్ట్రాన్ని అభివృద్ధి పథంలో నడిపిస్తూ ప్రజల సంక్షేమానికి కృషి చేస్తోందని అన్నారు. అలాగే వేసవి దృష్ట్యా పశుపక్షాదులకు నీటి ఎద్దడి లేకుండా నీటి కుండల నిర్మాణాలు చేపడుతున్నామని చెప్పారు. ఇక ఆర్థిక అభివృద్ధిలో భాగమైన పశు సంపదపై కూటమి ప్రభుత్వం ప్రత్యేక శ్రద్ధ చూపించడం హర్షించదగ్గ విషయమన్నారు. ఈ కార్యక్రమాలలో ఎంపీడీఓ సాల్మాన్ రాజు, మండల కన్వీనర్ సుదర్శన్ రావు, ఏఎంసీ చైర్పర్సన్ కళావతి మరియు అధికారులు, సచివాలయ సిబ్బంది పాల్గొన్నారు.